셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱. 아이야. 코끼리 엄청 크다 진짜. 와 시원하겠다. 그래 봐봐. 코가 이렇게. 코가 이렇게. 엄청 시원하겠다 코끼리. 이 친구 아주 적극적이네. 어디 있어? 코끼리 아저씨 눈썹 봐봐. 눈 쪽에 눈썹이 이렇게. 코끼리. 코끼리 신기해. 많이 맞고 저 코끼리 발 봤어? 코끼리 발? 코끼리 발 엄청 크지? 코끼리 코 봐. 안녕 코끼리 아저씨 안녕. 잘가. 빠빠이. 이따 보는 거야. 하마 찍을 줬었는데 발이 많이 신났네. 이거 얼마 남았어? 과자 더 줘? 응, 가자 가자. 됐어 나온다. 안녕.
안녕 해줘. 세 마리다 아니야? 글쎄. 꼬리를 잡았네. 또한 우리나라에서 가장 많은 코끼리 친구들이 가족으로 살고 있는 코끼리 하우스이기도 합니다. 이곳에서 코끼리 가족은 여유롭고 한가한 시간을 보내고 있습니다. 넓은 야외 운동장에는 또 마련되어 있습니다. 코끼리 가족은 물을 무척 좋아합니다. 그래서 비가 오는 날을 좋아하고 즐거워합니다. 쌀쌀한 날씨에는 코끼리 친구들에게 외투를 입혀 보호합니다. 마치 강아지들에게 옷을 입히기도 하는 것처럼 사육사가 코끼리 친구들에게 큰 소리로 말하는 것도 들으실 수 있는데, 이는 코끼리 보호자인 사육사가 기다려 라던가 가자 와 같은 말로 의사소통을 하는 것이랍니다. 반대로 코끼리 친구들이 엄청 큰 소리를 내는 경우도 있는데, 이는 코끼리 친구들끼리 서로 의사소통을 하는 것이랍니다. 안녕하세요. 지금부터 여러분들이 만날 정보빌리지의 코끼리 가족을 소개해드리겠습니다. 우리 코끼리 친구들, 오늘 정보빌리지에 오신 분들께 인사드리자. 왓사나, 안녕. 삼손, 어디? 삼성. 왔다나 삼성. 구미 해봐봐. 동리야, 안녕. 얘들아, 여러분들께 인사도 드렸으니 맛있는 간식 어때? 진짜 계속 저거 하는 거야? 코끼리 간식 타임 시작됩니다. 코끼리 친구들이 간식을 먹으러 앞으로 나오면 펜스 앞에 있는 코끼리 간식 장소에 과일 껍질은 벗기지 마시고 그대로 놓아주세요. 빈 간식 바구니는 옆에 있는 반납 카트에 넣어주세요. 자, 얘들아, 이제 맛있는 간식 먹으러 출발! 와, 간식 주러 가자. 코끼리 친구들이 주시고 먹는 건주는 어디 줄 거야? 근데 진짜 하나씩 올려놓으세요. 하나씩 자기가 올려봐. 됐어요. 누구 하나 줄까? 에스가 올려놔봐. 하나 더? 던져줘 여기다. 하나 더. 이제 하나 더 주자. 예세 이거 봐봐. 여기 있어. 그래서 하나 더 주자. 또 그래서 하나 더 주자. 날씨가 좋은 날은 야외 하나 더. 운동도 하고 간식을 먹어요. 집어 던져버리네. 안녕. 과일을 먹고 있습니다. 그런데 7번 정도 점수를 주시고 식사하고 중간중간 과일 야식에 식사를 주시고 먹어요. 운동회는 댄스로 시작합니다. 박수. 코끼리 운동회는 코끼리 행정통과 프로그램의 일부입니다. 코끼리 친구가 플라우트도 하고 북치기, 종치기, 턱걸이, 하모니카 불기는 악기 놀이도 하고 또 링그리기 놀이도 합니다. 그리고 때로는 콩나물을 가지고 놀기도 하고 공차기도 하고 농구 놀이도 합니다. 이런 놀이를 하는 이유는
젊은 코끼리 친구들은 활동적이기 때문입니다. 마치 어린아이들이나 젊은 사람과 비슷합니다. 그래서 코끼리 친구들이 하루 종일 지루하지 않도록 행동 풍부화 프로그램을 시행하고 있습니다. 또한 이거 꼬라이끼리 돌린다. 코끼리 이렇게 돌리네. 친구들의 입을 키우고 비말 이렇게 돌려? 예방이나 건강 관리에 도움을 줍니다. 모든 동작들은 코끼리 행동 발도 습성을 들고 활용하여 있어. 저기 봐봐. 건강에 우와, 도움을 이렇게 주도록 어떻게 구성되어 있습니다. 코가 어떻게 이렇게 코 봐봐. 쟤 코가 어떻게 돼? 이러한 행동 풍부화 프로그램으로 온다. 코끼리 친구들이 지루하지 않게 활기찬 하루를 보낼 수 있게 합니다. 정보빌리지의 코끼리 친구들은 모든 활동을 담당 사육사와 함께하며 담당 사육사에게 1대1로 케어받고 있습니다. 칭찬과 보상 같은 동기부여를 통해 평소 사육사와 코끼리 간의 너왜 내려왔어? 교감을 것이 가장 중요합니다. 미쳤다. 이게 뭐야? 이러한 교감을 통해서 사육사가 등에 타고 있거나 시선 안에 보일 때 코끼리는 심리적인 안정감을 느끼게 됩니다. 많은 사람들이 코끼리의 조상은 레머드가 아닐까 생각하지만 그냥 빙빙 같은 진짜 그림 그리는 거 봐. 엄청 잘. 다리가 뭐가? 다리가 아프게 예서야. 박수. 이제 박수. 지금까지 3년간 몰랐습니다. 오늘날 코끼리는 크게 아프리카 코끼리와 아시아 코끼리로 나뉘는데요. 둘은 어떤 차이가 있을까요? 아프리카 코끼리는 가장 큰 육상동물로 아프리카 사하라 산맥 이남의 전 지역에 분포합니다. 다른 길이 6에서 7.5m, 어깨 높이 3에서 4m, 몸무게 5에서 7.5톤으로 아시아 코끼리보다 무겁고 귀도 아시아 코끼리보다 큽니다. 암수가 모두 거대한 사과가 있습니다.
갈 때에는 감시하는 코끼리가 있다고 합니다. 시각과 청각은 약하지만 후각이 뛰어나고 달리는 속도는 시속 50km나 됩니다. 우리 생활을 통해 살아가는 데 필요한 모든 교육을 길이 어디가 저공 가지고 퍼레이드와 운동회를 마무리합니다. 저녁은 두 번 하루에 이제 고기를 먹는 고기들이에요. 귀엽다. 지금 왼쪽에 있는 여기 바로 보입니다. 왼쪽에 있는 자연방사장으로 이동해서 고기들이 좀 자유롭게 점심 먹을 거예요. 코끼리가 내 옷과 손에 왜 코뿔과 하나 둘 그러니까 어떻게 만지게 보면 해준다. 족보 싫은 게 굉장히 분명해요. 만져봐. 저 친구는 애지간한 거는 다 그냥 잘 만지네. 넘어가줘요. 근데 이 친구는 족보 싫은 게 아주 분명해. 언제나 긍정적이에요. 코끼리 이제 안녕. 안녕. 만나서 반가웠어. 코끼리야 만나. 코끼리가 말 잘 듣게 하려면 어떻게 하는지 아세요? 이뻐해주면 됩니다. 아, 이 감정이 다 전달됩니다. 집에 와. 코끼리 이뻐. 만질 거야? 네, 눈치가 120단씩 됩니다. 네, 정보비니지에서는 코끼리들이 건강, 그리고 코끼리들이 매일매일 여기 봐봐. 행복한 거, 그리고 그렇게 하기 위해서는 최대한의 운동량을 보장하기 위해서 하루 종일 부지런히 움직입니다. 나 아까 만졌어. 재밌어? 은서가 움직여봐. 은서가 움직여봐. 옳지. 싫어. 옳지. 은서. 그래서 돌이 좋아? 돌.
돌 모양이 각기 다르지 예세야. 낙엽. 조심해 동글동글이. 만져보고 싶어? 살짝만 만져봐 살짝만. 그렇지 그렇지. 잡아 뜯으면 안 돼. 식물이 아야해 이제. 그렇지. 잡아 뜯으면 안 돼. 잠깐만요. 슈. 슈. 이걸 갈아가지고 여기 많이 풀까 보자. 알았어. 끝나자 했어. 끝나자. 뿌이. 야옹 할 거야? 좋겠다. 아 회수야.